ตึ้งโอเค so good morning class and welcome to my class English with me so today we are still on prepositions of place in on under นะ in on under everyone please open your book to page 202เปิดหน้า200เท่าไหร่เอ่ยทดลอง200เท่าไหร่ครับWe are going to complete and finish exercise from page 202 to page 207 by today นะเราจะทำให้เสร็จจนถึงข้อนี้กันโอเคทีนี้มาดูตรงนี้กันก่อนก่อนที่เราจะไปตรงนั้นมาวอร์มอัพกันก่อนนะมาทดสอบมาทบทวนคำเนื้อหาที่เราเคยเรียนเมื่อ2สัปดาห์ที่ผ่านมานะครับ in on under in อยู่ข้างใน on อยู่ข้างบน under อยู่ข้างใต้นะครับมาดูตัวแรกกันก่อนนักเรียนดูตรงนี้นักเรียนเห็นนักเรียนเห็นรูปนี้ไหมครับเห็นค่ะ Have you seen the rabbit so the rabbit is in the tree or under the treeนักเรียนดูกระต่ายอยู่ในต้นไม้หรืออยู่ใต้ต้นไม้ครับในต้นไม้ on ครับใช้ on so this one is in the tree in the tree นะ what about this one a mouse is on a microwave or in microwave อันไหนถูกต้อง on ถูกต้องเก่งมากเลยค่ะ this one อยู่ในไหนon หรือหน้าไหนครับทีเชอร์อันนี้ไม่มีในหนังสือก่อนนะไม่มีในหนังสือใช่ under ใครที่จะมองเห็นความ under what about this in or under under in what about this one on or under the flower under the flower correct what about this in or on the heaterมันเป็นกระดุมกระดุมก็ on the car What about this a mouse is under the cat or on the cat on the cat where is mouse in the cat น่าจะเป็นสีครีมคนเหรอ a mouse in a catมาเราลงนะคะจริงเหรอแนวนะครับใช่ดูตรงนี้หรือว่าเสียงแพเบาเองในงานเสร็จเลยตัวดำนี้จริงแต่ว่าตัวนี้สวยจริงที่เมลาแต่ว่ามันต้องหาคนชอบสีที่สีดำดำเลยนักเรียนดูตรงนี้นะไปอันที่ห้านะครับนักเรียนดูรูปแล้วก็ให้นักเรียนเลือกว่า in on หรือ under number one this one the flower is in on under the tree flower is in on under the tree ตัวไหนเห็นไหมนกคู่เหมือนใครที่ชอบแบบนกคู่เหมือนใครที่ชอบแบบข้าวข้าวสักการะอ่ะนกคู่อยู่ตรงไหนนี่นะสวยสวยก็ไม่มีแล้วนะถ้าสีแบบนกพุ่งอยู่ตรงไหนเอ่ยใครดูบ้างนกพุ่งถูกไหมฮะ The hover is in on or under the tree คนกินของน้องแน่แน่ฮะนักเรียนดูนกฮูกอยู่ตรงไหน in on under the tree in the tree wrong ถัดไป the worm is in on under the apple นี่อยู่ตรงไหนของ apple in the apple อยู่ครับ the worm is in the apple นอนอยู่ใน apple what about this the ring is in on under the boxจะไปตรงนี้
I'm studying in the park. What about this? They are in on under the umbrella. They are under. They are under. The umbrella. Correct. What about number five? The flowers are in on under the waist. The flower are in on under the vase. Man, you hang nine in the vase. What about number six? The boy is in on under the tree. The boy is under the under. Very good. And last one, number seven. The book is in on under the desk. The book is The book is on the desk. The book is on the desk. นะเดี๋ยวเราจะกลับไปทำ exercise ในหนังสือของเรานะครับแต่ทีเชอร์จะให้ดูวิดีโอนี้ก่อนนะตอบให้ถูกนะครับตอบให้ถูกตอบให้ถูกตอบให้ได้ไหนแล้วอันไหนทีเชอร์ยังไม่ให้ดูนี่โอเคนะดูตอนนี้ให้ปิดไมค์ก่อนตอนที่จะตอบนั้นนักเรียนสามารถเปิดไมค์แล้วก็ตอบได้เนาะคำถามที่หนึ่ง Where is the ring? Where is the ring? It is on the table. It is on the armchair or it is on the sofa. On the table. It is on the table. On the table. On the table. Table. นักเรียนดูคำถามถ้าจะถามว่านักเรียนนักเรียนดูคำถามถ้าจะถามว่ามันอยู่ตรงไหนเราถามว่าWhere is the แล้วก็สิ่งที่เราจะถามว่ามันอยู่ตรงไหนเช่นถ้าเราจะถามแมวอยู่ตรงไหนเราก็แค่เปลี่ยนจาก ring เป็น cat Where is the cat ถ้าจะถามรถก็ Where is the car ถ้าจะถามตุ๊กตาก็ Where is the doll ถ้าจะถามคุณแม่ Where is mother ใช่ไหม So where is the ring It is on the tableSo where is the ring? It's in the cake, under the sofa, or on the armchair? In the cake. In the cake. It's on the armchair. ลองดูใหม่นะ อามันบอกว่า it's on the armchair. ลองดูว่าทำไมมันอยู่บน armchair.นี่มันอยู่ตรงนี้นะเมื่อกี้มันไม่โชว์ให้เราเนาะไม่เป็นไรwhere is the ring เห็นไหมเมื่อกี้มันอยู่ตรงไหน under the sofa in the mug under the cupboard under the sofa very good under the sofa under the sofa So where is the ring? The ring is in the cup on the table. In the cup. In cup. Under the table. In the cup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 . Correct. In the cup. Where is the ring?Under the desk, in the table. On the floor, or on the lawn? Under the table. Under the table. In the table. In the table. Under the desk. โต๊ะเล็กๆ Under the table. โต๊ะเล็กๆแบบนี้เราเรียกว่า desk. นะ It is under the desk. In the table.
Next one. Where is the ring? It is on the lamp in the box. On the lamp. On the lamp. Huh? On the lamp. On the lamp. In the box. On the lamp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 . Lamp. Ah, it's on the lamp. Correct. Next one. It's on the lamp. Where is it? On the TV, on the muffin, on the armchair. On the cupcake. On the cookie pancake. Muffin, huh? Muffin cake. What about this? Where is the ring? On the cupboard. On the TV. On the TV. TV. All right, ถูกต้องถูกต้องหมดเลยอ่ะอีกอันนึงอีกอันนึงโอเคแบบนี้โอเคมากเลยเดี๋ยวเราจะทำการบ้านในหนังสือของเราครับไปที่อันนี้น้ำเนื้อปิดมาไห้ Mom, I can't find my ball. Where is it? Put the words in order. เมื่อกี้กบตัวน้อยเขาพูดว่าอะไร Mom.เขาพูดว่าอะไร Mom I can't find my ball Where is it เห็นไหม Where is it เป็นประโยคคำถามว่ามันอยู่ตรงไหน Where is it Now where is it I don't know คุณแม่บอกว่าอะไร I don't know I don't know หรือ I don't knowI don't know. My ball is big and yellow. Where is? กบตัวนั้น look. My ball is อะไรเมื่อกี้เขาบอกMy ball is yellow. ก่อน yellow. Look, my ball is big and yellow. My ball is big and yellow. Big and yellow. My ball is big and yellow. ใหญ่และมีสีเหลือง Where is it? ถ้าจะถามว่ามันอยู่ที่ไหนจะต้องถามว่าไง What is it? Where is it? หรือ Whose is it?What is it? มันอยู่ที่ไหนใช่ไหม What is it? Where is it? หรือ Whose is it? What is this? มันอยู่ที่นี้เราใช้คำว่า where นะมันอยู่ที่ไหนใช้ whereถ้าถามว่ามันคืออะไรใช้ what โอเคไหมมันอยู่ที่ไหนคำว่าที่ไหนเราจะต้องใช้คำว่า where is it มันอยู่ที่ไหน oh it's under the tree เมื่อกี้เต่าเมื่อกี้บอกว่าอะไร it's under อะไรครับ under the treeUnder the tree, ใช่ไหมอยู่ใต้ต้น It is an oak. It's under the tree.
No, that's not my ball. Tap and correct the wrong word. Come on. No, it's not my ball. No, it's not my ball. Look at this ball. Where is it? Look at this ball. Come on, look at this ball. Where is it? Where is it? Let's see. เห็นไหมจะถามว่าอยู่ที่ไหน Where is it? It's in the zoo. นกตัวนี้บอกว่ามันอยู่ตรงไหน Let's see. แล้วก็มันอยู่ที่ไหนเอ่ย It's in the zoo. มันอยู่ในสวนสวนสัตว์ It's white. That's It's สีอะไรตัวนี้สีอะไรเอ่ย White. White. That's not my ball. That's not my ball. That's not my ball. Good evening, my friend. Good. เมื่อกี้เขาทักทายคำว่าอะไร Good morning, good evening, or good afternoon, my friend. Good morning. Good evening, my friend. Are you okay? Oh no. Are you okay?No, I can't find my ball. I can't find my ball. เขาบอกว่าฉันไม่สามารถหาลูกบอลของฉันเจอ This is my ball. Look, it's on the tree. Tap and correct in the correct. Look, it's under the tree. ทำไหนผิด Under. แก้เป็นแก้เป็นอะไรเอ่ย It's on the tree. My ball. Thank you. You're welcome. That's my ball. Thank you. That's my ball. Thank you. Welcome. นักเรียนมาคิดถ้าเราจะถามว่ามันอยู่ที่ไหนเราจะต้องถามว่ายังไงแล้ว where อะไรเอ่ยถ้าจะถามว่ามันอยู่ที่ไหน I am เราจะต้องถามว่า where is ต้องใส่คำที่ต้องใส่ตัวที่เราจะหาสมมุติว่าเราจะหาแมวต้องถามว่า where isWhere is a cat? ถ้าจะหาปากกาต้องถามว่ายังไงปากกาอยู่ที่ไหน Where is a pen? ถ้าจะถามว่าหนังสืออยู่ที่ไหนต้องถามว่า Where is a book? ถ้าจะถามว่าโรงเรียนอยู่ที่ไหนต้องถามว่า Where is a school? เรียนเปิดหนังสือหน้า202ภาพที่เชื่ออาจจะไม่ค่อยชัดหน่อยนะรูปนี้นักเรียนดูรูปที่หนึ่ง The fish is ปลาอยู่ตรงไหนของกระทะ In or under In the pan ตั้งเขียนเลยนะเขียนเลยข้อ2 The key is key อยู่ตรงนี้ in on under under the chair correct number 3 the bag is 304เสร็จแล้วครับไม่เป็นไรถ้าเสร็จแล้วตรวจคำตอบของตัวเองเลยนะข้อที่3 Where is a bag a bag isUnder the chair. The bag is on the table. The bag is on the table. Very good. Number 4. Where is a woman?
the bus. Bus เราใช้คำว่า on the bus นะ on the bus รถที่เสร็จแล้วครับเสร็จแล้วแค่ตรวจคำตอบนะ next one number 5 where is the pencil the pencil is in the box yes the pencil is in the box what about number 6 where are 6 birds where are 6 birds there are 6 birds on the tree on the tree very good number 7 where is the girl the girl is on the map the girl is on the map what about number 8 where is the man Yes, the man is in the water. The man is in the water. No? Number 9. Where are eggs? Where are eggs? They are on the net. แบบนี้มันอยู่ในรังนั่นเราใช้คำว่า in the nest. Okay. Number 10. Where is a cap?It's on the book. Very good. Next one. ให้จับคู่ให้ถูกต้องรูปภาพที่หนึ่งตรงกับตัวอักษรไหนนี่ this one. See what is it? A fish is in the pan. ถูกต้องตัวนี้ What about number 2? A bag is on the chair. Very good. What about number 3? B. What is that? On the book. A ruler is on the book. Number 4? A hand is under the... Yes, a hand is under the bench. Bench ก็คือมานั่งข้อที่5ตรงกับข้อ D A rat is in the box In the box correct ถูกต้องเสร็จยังเอ่ยข้อนี้เสร็จแล้วค่ะ Yes Moving on to the next one สร้างประโยคเหล่านี้เป็นประโยคคำถามนักเรียนดูดีๆนะสร้างเป็นประโยคคำถามให้ขึ้นต้นด้วยคำว่า Where is นะ Where isเช่นข้อที่หนึ่งก็ต้องถามว่า where is a boy เด็กผู้ชายอยู่ตรงไหนข้อที่สองก็จะต้องถามว่า where is a cow correct number 3 where is a boat number 4Where is a fish? Number 5, where is an elephant. ไม่ใช่อ่านนะใช้ an elephant. ถูกต้อง. Number 6, where is a pencil? Where is a pencil? Correct. Number 7. Where is a shoe? Where is a shoe? Okay. Number 8. Where is a shirt? ครับคำร้องติดผมมองไม่ออกครับอะไรนะคำที่อยู่หลังสุดผมมองไม่ออกครับนักเรียนไม่ต้องดูที่ที่เชิญเขียนนักเรียนแค่ดูตรงนี้นะทุกประโยคเลยนักเรียนทุกข้อเลยนักเรียนเขียนตัวนี้มาก่อนใช่ไหมด้านหลังของมันเนี่ยนักเรียนเอาคำนี้เลยมาใส่แล้วก็จบด้วย question mark โอเคไหมครับ
อ่ะลองดูนะประโยคนี้ใช่ไหมทีเชอร์เดี๋ยวข้อที่9ดูนะข้อที่9ทีเชอร์จะเขียนไอ้ตัวนี้ก่อน where is a เนาะทีเชอร์ก็ต้องเขียนว่า where is เห็นไหมทีเชอร์เอาคำข้างบนเนี่ยตัวอย่างจากมันเนี่ยมาใส่ในประโยคก่อนนะครับ where is a แล้วหลังจากนั้นเอาคำนี้มาใส่ where is a car แล้วจบประโยคด้วย question mark โอเค number 10 where is a teacher question mark ถูกต้องไหมคะหน้านี้ใครเสร็จแล้วบ้างยกมือทีเชอร์หน่อยยกมือให้ทีเชอร์ดูหน่อยเราตะลึงตะลึงยังไม่เสร็จครับเดี๋ยวเจ้าคุณกำลังทำอยู่ได้ครับลองทำเลยทำเลยทำตอนนี้เลยมีคำถามตอนไหนหิวแล้วโอเค good หิวแล้วทีเชอร์หิวแล้วหิวแล้วเหรอทีเชอร์หิวเหมือนกันที่เชอหิวแล้วข้อถัดไปนี่เราเสร็จนี่หน้าที่เราอะไรนี่ผมยังไม่เสร็จเลยครับข้อไหนครับผมรู้แล้วแต่ว่าที่เชื่ออย่าไปกับผมเพราะว่าเดี๋ยวผมจะไม่ได้โอเคครับตอนนี้เราอยู่หน้าที่102หน้าที่205ใช่หรือไม่มาเลยครับ Yes ให้อัดจบตรงนี้ก่อนก็ได้นะจบตรงนี้ก่อนก็ได้205แต่ยังไม่ต้องส่งนะนักเรียนยังไม่ต้องส่งทีเชอร์ยังไม่ให้ส่งเลยนักเรียนรอลิงก์จากทีเชอร์เดี๋ยวทีเชอร์ให้ส่งนั่นแหละโอเคไหมครับเพราะว่าเรายังทำไม่เสร็จเราทำให้เสร็จหมดก่อนเดี๋ยวเราค่อยส่งทีเดียวเลยโอเคไหมครับโอเคฟินิชโอเคฟินิชยังครับฟินิชใครยังไม่เสร็จเจ้าคุณทำได้ใครทำได้ก็ไม่ใครทำได้แต่ยังไม่เสร็จก็ไม่เป็นไรนะเดี๋ยวค่อยทำว่างๆโอเคไหมครับคุณทำได้ค่ะแต่ยังไม่เสร็จไม่เป็นไรใครนักเรียนมีคำถามอะไรไหมนักเรียนมีคำถามอะไรไหมครับ No questions? Do you have questions? Do you have questions? Pacharin, do you have question? Eva, do you have questions? No. You don't have a question. ผมถึงข้อ8แล้วครับแต่ผมเสร็จข้อ8แล้วครับอ๋อโอเคผมก็เสร็จข้อ9แล้วครับโอเคดีมากทำเรื่อยๆสู้ๆดีไหนฟินิชชารันเอวาฟินิชชารัน No finish No finish it now Have finishedFinished? Finished. แมงมุมแมงมุมลายตัวนั้นฉันเห็นมันเกาะที่ประตู